여름내나 가을내나 그스른 얼굴이 좀채 수월하게 벗어지지 않는다. 아마도 해를 지나야 멀쑥한 제 살을 보게 될 것 같다. 바다바람에 미치지 않게 산 기운도 어지간히는 독한 모양이다. 호연지기가 지나친 모양이지? 동무들을 만나면 칭찬보다도 조롱인 듯 피부의 빛깔을 걱정한다. 나는 그것을 굳이 조롱으로는 듣지 않으며 유쾌한 칭찬의 소리로 들으려고 한다. 두고 보게 역발산 기계새 아나리? 큰 소리도 피부에 덕인 듯 나는 그런 얼굴을 자랑스럽게 쳐들어 보이곤 한다. 학교에 등산 구락부가 생기면서부터 신 교수, 박 교수와 세 사람이 하는 수 없이 단짝이 되어버렸다. 학생들을 인솔할 때 외에도 대개는 세 사람이 주동이 되어서 등산을 계획하고 실행하고 차례차례로 산을 정복해왔다. 학교와 가정과 거리와 그 외에는 생각지도 못하던 세상, 산을 새로 발견한 셈이었다. 한두 번 오르는 동안에 산의 매력이 전신에 맺혀오면서 산의 맛을 더욱 터득하게 되었다. 동룡구를 뚫고 묘항산을 다파한 데서부터 시작되어서 여름부터 가을 동안 차례로 장수산을 정복하고 태성산을 밟고 가까운 곳으로는 사동까지 나가고 주암산을 돌기는 여사로 되었다. 일요일만 돌아오면 의뢰의 걸방들을 짊어지고 나서게 되었다. 거리에 나가 별일 없이 하루를 허비하거나 집에서 책자를 들적거리는 것보다도 한결 그 편이 더 뜻이 있음을 알게 된 것이다. 하룻길을 탈없이 다녀만 오면 가슴속이 맑아지고 몸이 뿌듯이 차져서 눈에 보이지 않는 힘이 그 어느 구석에 포개져 가는 것 같다. 사람의 일생은 물론 노동의 일생이어야 되나 산에 오르면 결코 소비적인 행락이 아니요. 반대로 참으로 생산적임을 알게 되었다. 기쁨과 함께 오는 등산의 공을 몸과 혼을 가지고 느끼게 되었다. 동무가 말하는 호연지기가 끄스른 피부 어느 구석에 간직해 있다면 산의 덕이 이에 더 큼이 있으리야. 스타킹 위로 벌거숭이 무릎을 통째로 드러내놓고 등산모를 쓰고 륙색을 메고 피케를 짚고 나선 모양은 완전하게 세 사람의 야인이다. 선생이니 선비니 하는 귀찮은 직책과 윤리를 떠나서 평범한 백성으로 변한다. 그 자유로운 모양으로 거리를 지나고 벌판을 걸을 때 벌써 신교수가 아니고 신서방이며 박서방, 이서방인 것이다. 하기는 이 범용한 한 지압이 될 양으로 거추장스러운 옷 벗어버리고 등산복으로 갈아입는 셈인 것이다. 그 범숙한 차림으로 거리에 나서 육색 속을 더 축실히 채워가지고는 목적지로 향하는 것이나 목적지는 처음부터 결정된 때도 있고 차리고 나선 후에 작정되는 때도 있었다. 그날 같은 날은 나선 후에 작정된 것이었다. 백화점에서 머뭇거리면서 어디로 갈까를 망설이던 끝에 작전된 것이 서장대 방면의 코스였다. 서장대로 나가 야산들을 정복하고 남포 가도로 나서서 돌아오자는 것이었다. 그날의 세 사람이 륙색 속을 벼랑간 대로상에서 수색당했다면 요절할 광경을 이루었을지도 모른다. 김말이 점심밥과 술병과 과실이 든 것은 별반 신기한 것이 못되나 항아리 속에 양념에 넣은 소고기와 석쇠와 숯이 그 속에 있을 줄이야 누구나 쉽게 상상하지 못할 법하다. 산허리에 숯불을 피우고 석쇠를 걸고 맑은 공기 속에서 고기를 구워 먹자는 생각이었다.
별것 아니라 고깃집 협착한 방 안의 살림살이를 하늘 아래 넓은 자리 위로 그대로 이동시키자는 것이었다. 워낙 고기를 즐기는 박서방의 제안이었으나 그 기발한 생각은 즉석에서 두 사람의 찬동을 얻어 그날의 명물진안이 된 것이었다. 딱은 쪼이지도 않고 흐리지도 않은 알맞은 가을 날씨였다. 나뭇잎이 혹은 물들고 혹은 떨어지기 시작하고 과실점 앞에는 햇과실이 산더미같이 쌓이기 시작하는 시절이었다. 보통문을 지나 벌판에 나섰을 때 세 사람은 소고기 항아리와 석쇠와 숯과 술과 밥을 짊어지고 다리가 개운들했다. 시들은 잡초가 발 아래에 부드럽고 익은 곡식 냄새가 먼 데서 흘러온다. 알지 못할 새빨간 나무 열매가 군데군데에서 눈에 뜨이는 것도 마음을 아이같이 즐겁게 한다. 밭둑을 지나 산 기슭에 이를 때까지도 신서방의 이야기는 지나는 법이 없다. 거리에 있을 때에는 엄두도 안 내던 이야기가 일단 길을 떠나게 되면 세 사람 사이에 꼽히기 시작하는 것이었으나 총중에서도 신서방의 오산이 있었을 때의 가지가지 쾌걸담은 늘 나의 귀를 끈다. 짧은 경력에도 불구하고 그는 거기서 많은 인생의 폭을 살아온 듯 뒤를 잇는 이야기가 차례차례로 그림같이 내 눈 속에 새겨진다. 동료와 낚시질을 떠났다가 비를 만나 주막에 들어 소주 타령을 했다던 이야기. 직원 가운데에 사냥 잘하는 포수가 있어 서해 바다로 물오리 사냥을 나가게 되면 해 뜰 때 해질 무렵이 한창 오리들의 날아오는 고패여서 아침 고패에 한바탕 잡아가지고는 술집에 들어가 안주 삼아 하루 동안 술놀이를 하다가는 저녁 고패에 또 한바탕 사냥을 나서면 술기운에 손이 떨려 총 겨냥이 빗나가기만 하고 결국 한 마리의 수확도 없이 집으로 돌아왔다던 이야기. 비등한 이야기에는 한이 없는 것이었다. 그날은 오산을 떠나던 때의 이야기였다. 구수한 말소리가 말할 수 없이 진기한 것으로 내 귀에는 한마디 한마디 들려온다. 명색은 나를 보내는 송변원이지만 나도 내 몫을 내서 세 사람이 톡톡 터니까 합계 60원이라. 시간이 파하자 읍내로 나가서 제일 가는 청운루를 찾아 60원을 통째로 주고 이 몫의 치만 먹여달라고 도급을 맡기지 않았겠나. 어느 때까지나 놀았든지 곤드레 만드레 취해서 나중에는 의식의 분별이 없게 되어 세 사람이 공교롭게도 함께 지중의 욕망에 사로잡히게 되었으나 기생이라고는 처음부터 끝까지 꼭 한 사람만이 시중하고 있었고 주인에게 술값의 세음을 따지니 단 10원밖에는 남지 않았다는 것이란다. 어떻게 했겠나? 10원을 자리에 놓고 제비를 뽑지 않았겠나? 공교롭게도 내가 맞췄어. 그렇게 되니 두 친구는 껄껄껄껄 양천대수를 하면서 차라리 잘 됐다고 보내는 한 사람을 위해서 단박한 심사로 나를 축소하네 그려? 아이고 취한판이라 10원을 가지고 여자를 데리고 옆방으로 들어간 것은 물론이고 여자도 된 여자라 10원은 도로 사양해서 술값에 넣어준단 말이네. 즉 밤은 됐는데 10원어치 술이 더 남았단 말이네. 대설대설 웃으며 땀을 씻느라고 모자를 벗었을 때 신서방의 머리카락은 바람에 우수수 흩어져서 벗어진 이마에 제법 훌륭한 풍채를 띈다. 벌써 반백이 되어버린 희끄만 머리 오리에 풍상 많은 과학자의 반생이 적혀있는 듯 인상 깊은 그의 자태와 그날의 이야기가
알 수 없는 조화를 띠고 나의 마음속에 새겨진다. 벌써 날이 환하게 밝은 새벽 세 사람은 하는 수 없이 나귀를 세내서 한 사람씩 한 필씩 타고는 집으로 향할 때 어스러지는 달은 서천에 걸리고 찬바람이 솔솔 불어와 가슴 속에 스며들고 그렇게 통쾌한 날도 드물었어. 아직 청운의 뜻을 반도 이루지 못한 소장 과학자의 유쾌한 웃음소리가 산 허리를 굴러내려 벌판 건너편으로 사라진다. 나뭇가지 풀잎도 마음이 있는 듯 나부끼는 양이 흡사 그 웃음소리에 뜻을 맞추려는 것인 듯도 하다. 확실히 그 웃음소리로 해서 우리들의 걸음도 한결 가벼워졌다.